បាត់ល្មើសសត្វព្រៃរស់និងងាប់ត្រូវបានក្រុមឈ្មួញដាក់លក់យ៉ាងចំហសង្ស័យជាឆ្នាំងបាយរបស់សមត្ថកិច្ចក្រុមឈ្មួញមុខដដែលបានដាក់លក់សាច់សត្វព្រៃងាប់និងសត្វព្រៃរស់មានឈ្មួញខ្លះទៀតឈរចាំទទួលទិញស្តុកទុកបាទទៅតាមផ្ទះរួចបានបន្តដឹកតាមរថយន្តទំនើបយកទៅលក់នៅប្រទេសជិតខាងហើយជាច្រើនឆ្នាំមកនេះគេតែងតែសង្កេតឃើញកម្លាំងសម្ព័ន្ធនិមិត្តសត្វព្រៃនិងអាវុធហត្ថលើផ្ទៃប្រទេសឆ្មក់បង្ក្រាបចាប់ដុតបំផ្លាញចោលនៅអំឡុងឆ្នាំ2017រហូតមកដល់ឆ្នាំ2018នេះគេឃើញថាបទល្មើសសត្វព្រៃកាន់តែមានការកើនឡើងទ្វេដងដោយសារគ្មានស្ថាប័នពាក់ព័ន្ធណាឬជំនាញរដ្ឋបាលព្រៃសត្វព្រៃណាចុះមកធ្វើការបង្ក្រាបលើក្រុមឈ្មួញដែលដាក់លក់សាច់សត្វព្រៃងាប់និងរស់ទាំងនោះឡើយអញ្ចឹងហើយបានជាធ្វើឲ្យក្រុមឈ្មួញដោះស្រាយខាងលើនេះបានដៃដាក់តាំងលក់យ៉ាងអនាធិបតេយ្យដោយសប្បាយចិត្តត្រជាក់ដូចតកករាល់ទង្វើបែបនេះហើយបានជាពលរដ្ឋដាក់ការសង្ស័យទៅលើសមត្ថកិច្ចនិងស្ថាប័នជំនាញរដ្ឋបាលព្រៃឈើថាបានរក្សាទុកបទល្មើសសត្វព្រៃខាងលើនេះធ្វើជាឆ្នាំបាយទើបបានជាមិនធ្វើការបង្ក្រាបជាក់ស្ដែងកាលពីព្រឹកថ្ងៃទី10ខែមិថុនាឆ្នាំ2018ទីតាំងដាក់លក់សត្វព្រៃងាប់និងរស់ដាក់លក់តាមជួរត្រីបន្លែនិងសាច់មានចំនួន7កន្លែងឯណោះដែលស្ថិតនៅចំណុចផ្សារសាមគ្គីខេត្តស្ទឹងត្រែងរឿងបង្ក្រាបបាទសត្វព្រៃនេះបានឲ្យដឹងពីសមាជិកម្នាក់សុំមិនចេញឈ្មោះបានលើកឡើងស្តីងគ្នានៅឆ្នាំ2017ដែរបាទរឿងបង្ក្រាបសត្វព្រៃងាប់និងរស់នៅតាមផ្ទះនិងតាមផ្សារកាលកន្លងទៅគឺគេតែងតែឃើញមានខាងកម្លាំងសព្វនិមិត្តសត្វព្រៃ Y8 និងអាវុធហត្ថលើផ្ទៃប្រទេសបាទចុះមកឆ្មក់បង្ក្រាបនៅម្កាលដែរហើយបានយកវត្ថុតាងសាច់សត្វព្រៃទៅដុតកំទេចចោលចំណែកឈ្មោះលក់សត្វព្រៃដែលចាប់បាននោះបានត្រឹមតែធ្វើការបងផាកពីនៃតែប៉ុណ្ណោះរួចហើយឲ្យត្រឡប់ទៅផ្ទះវិញបន្ទាប់មកក្រោយពីបានបង្ក្រាបរួចថាមានភាពស្ងប់ស្ងាត់មួយរយៈតែ 2-3 ថ្ងៃប៉ុណ្ណោះគឺឃើញក្រុមឈ្មោះមុខដដែលទាំងនោះនៅតែបន្តដាក់លក់បាទសាច់សត្វព្រៃងាប់និងព្រៃរស់ដដែលបាទសត្វព្រៃងាប់សត្វព្រៃរស់បាទដដែលសមត្ថកិច្ចបានបង្ហើបទៀតថារឿងបង្ក្រាបបាត់ល្មើសសត្វព្រៃនៅតាមផ្សារនៅតាមផ្ទះក្នុងខេត្តស្ទឹងត្រែងតាល់តែមានបទបញ្ជាពីមេបើមេមិនចេញបទបញ្ជាថាឲ្យបង្ក្រាបបាទគឺមិនអាចបង្ក្រាបបានទេបាទការពិព្រឹកថ្ងៃទី10ខែមិថុនាឆ្នាំ2018នេះមានសេចក្តីរាយការណ៍មកបានឲ្យដឹងថាមានក្រុមឈ្មួញបានដាក់លក់សត្វព្រៃងាប់ក្នុងរស់បាទដែលជាលក់នោះជាច្រើនកន្លែងនៅចំណុចផ្សារសាមគ្គីខេត្តស្ទឹងត្រែងនៅគណៈនោះភ្នាក់ងារទូទស្សន៍ធាននាំយើងក៏បានចុះយកព័ត៌មានទៅដល់កន្លែងដាក់លក់សាច់សត្វព្រៃនៅចំណុចខាងលើនោះក៏បានប្រទះឃើញការដាក់លក់សាច់សត្វព្រៃងាប់ក្នុងរស់ជាច្រើនកន្លែងពិតប្រាកដមែនបន្ទាប់មកភ្នាក់ងារទូទស្សន៍របស់យើងក៏បានរាយការណ៍តាមទូរស័ព្ទទៅលោកអនសុជាតិនាយរងខណ្ឌរដ្ឋបាលព្រៃឈើខេត្តស្ទឹងត្រែងកាលពីវេលាម៉ោង10នឹង2នាទីព្រឹកថ្ងៃទី10ខែមិថុនាឆ្នាំ2018នេះអំពីបទល្មើសដាក់លក់សាច់សត្វព្រៃងាប់ក្នុងរស់ដែលក្រុមឈ្មួញដាក់លក់យ៉ាងអនាធិបតេយ្យនៅចំណុចផ្សារសាមគ្គីលោកបានឆ្លើយតបឲ្យដឹងថាលោកកំពុងជាប់រវល់ការងារនៅកោះសំពាយអត់មានកម្លាំងចុះធ្វើការនោះទេលោកក៏បានបញ្ជាក់បន្តថាបើទោះតែទូរស័ព្ទទៅប្រាប់លោកប្រធានមន្ទីរកសិកម្មរុក្ខាប្រមាញ់និងនេសាទខេត្តក៏លោកប្រធានមន្ទីរបញ្ជាឲ្យកងកម្លាំងរបស់លោកជាអ្នកចុះមកបង្ក្រាបដដែលនោះទេនោះដែរបើអញ្ចឹងអត់មានកម្លាំងដដែលដែរបាទគ្រប់មជ្ឈដ្ឋាននេះគេតែងតែសង្កេតឃើញថានៅក្នុងឆ្នាំនេះនៅផ្សារសាមគ្គីខេត្តស្ទឹងត្រែងមានតាំងដាក់លក់នៅតាមផ្សារមានទាំងទិញស្តុកទុកនៅតាមផ្ទះឈ្មោះធំៗមួយចំនួនផងដែរហើយនៅឆ្នាំនេះក៏អត់ទាន់ឃើញមានខាងសមាជិកពាក់ព័ន្ធណាឬជំនាញមេប្រៃណាមួយចុះបង្ក្រាបដែរអញ្ចឹងហើយទើបគេដាក់ការសង្ស័យថាសមាជិកនិងជំនាញមេប្រៃកំពុងរក្សាទុកបាត់ល្មើសដាក់លក់សាច់សត្វប្រៃធ្វើជាឆ្នាំបាយបងលុយឬក៏ដាក់ខែឲ្យជាប្រចាំទើបឈ្មោះអាចមានលទ្ធភាពដាក់លក់សត្វប្រៃនៅលើទីផ្សារយ៉ាងចំហសំណុកសុខស្រួលបានជាច្រើនមកដល់ពេលនេះបានថាធានអឹមសបផ្សាយនេះឲ្យដឹងបាទឲ្យដឹងដល់ថ្នាក់លើឲ្យបានជ្រាបថារឿងវាអញ្ចឹងបាទរឿងវាកើតឡើងអញ្ចឹងបាទអ្នកស្រុកក៏បានប្រាប់ហើយថា
đó đại đó đại đi mày ơi bà Chà. thì có giờ sai giờ tư mà rồi ấy chạp bên này hay đặt đọt lên chạp bên này hay đọt lên chuẩn đại bật bật một đại đại là miền tổ toàn chẳng ông cất bằng phai sắt bay bay chơi này cứ miền này nam môi cho cục tê bà bằng tờ lôi hai chân tờ bên hai bà chấm nói ni trang bàn kê bằng phai là bọt là không có tết luôn anh và đôi chia sắt cầm rò chất đặt bùi và đôi chị đám chưa thông thông chất ở linh và chấm nói chẳng nè xưa thật thiệt âm trong lực cho mà thứ ấy đám bay được tê dương rẻ xa vi cả mọi bọt phát bút là lưu bị phục lưu dương ni bởi dương tẹt tiên nhà năng nhập nô máu tao là dẹt ấy câu tịch cho đây hoặc lưu kết ấy ban quên cho ngay lúc riêng sốt ở lúc đang hướng về cho ngài bàn tay bà sân chỉ ở lúc mà ban riêng sốt tê và ở lúc giúp lui giúp cạn từ sốt từ đô đã mấy ngày cứ ở lúc sắp ta chìm nụ đã cầm bông tới rồi còn lại mầm plan chi đây chẳng mà mẹ tha ban môi dùm luôn miên rọt trầy miên say năng sắp tận nẹ chè nó tê và thì năm trong sắp sai thành chẳng miên môi dùm luôn nụ cứ can tài chè và can tài và khâu căn tài chết căn tài khôn căn tài chết căn tài miên là bệnh và thưa ở rằng cung dưỡng khôi khát mến ta cốt mà nè ưu tiêu ho ta coi cho ăn ở nhà lại sạch sạch bay trên được kỳ rồi hai con tài do sạch kia mà vinh và lỡ ăn lâu đau sai gì mới và thiên âm sông xuôi chắc và nè sóc và nồng nặng nè sóc xuôi chắc tha ăn lâu tài do kia mà bị tê kê bên giờ sạch sạch ấy kì và kê tha sẽ prang niềm tin vì lộ ai nữa lộ anh thâu ót và chẳng ai nhớ nó ở lộ và ở lộ đằng ai và sạch nghiệt sạch ấy nè cứ bị thi sạch và lật tra na ta bẹp xà chìm sạch và môi dùm nôn tra điện đôi chì dày mực kì khơi dẻo vậy bỏ dương pi sầm mót bỏ dương luôn được nong sọc và prang prang được nong sọc hay đấy bạn chun từ lụa nó cài một tê sắp tay là tên bị cài một tê mà quên một tê dương khoác một kia mất rồi cơ mày chứ ngon lại chứ ngon không và ai sao là phê trong cái đó xuống sau cái phim này là cái bỏ chia bỏ rọt khi nhom bỏ tê khi nhom trang bàn bằng fly để sao off lô và off bàn bị nứt bị chà nè do chậm này đang chậm niên nhưng do mà thôi tê off lô kịch đã bị phò giáo đã học bắn bằng fly sẵn cùng luôn anh và nè chúng nó bỏ thiền âm sọc xài tới luôn mình men thiền âm chia thành dây tê và miên mơ khinh pho tang dễ sai và nè đã lộ rồi đây hãy xua bằng plan sát cầm rõ ấy khác và prao là men chú có đăn chú pray rất là bao trong đại cung ông ca vay ấy còn chui bỏ prao tới ở lâu tới mỗi đấy thà ca nếu bạn lo tới và ông ca vay ấy còn cùng tôi cho là một thứ ngồi xế ở lúc bàn là năng vật đá hồi đọt khai ơi bong mà mấy mà